నమస్తే, నా పేరు డాక్టర్ సుబకర్ నాదెల్లా, క్లినికల్ అండ్ ఇంటర్వెన్షనల్ పల్మనాలజిస్ట్, కిమ్స్ హాస్పిటల్, కొండాపూర్ డివిజన్. గత చివరి నెల రోజులుగా చూస్తే కనుక చాలామందికి వైరల్ ఫీవర్స్ ఇవన్నీ వస్తున్నాయి. జలుబు వస్తుంది, తుమ్ములు, దగ్గు, ఆయాసం ఇవన్నీ వస్తున్నాయి. 2-3 రోజుల్లో జలుబు తగ్గిపోతుంది, కానీ పర్సిస్టెంట్గా దగ్గు ఉంటుంది, ఎస్పెషల్లీ పొడి దగ్గు ఉంటుంది. దీనివల్ల జనాలు చాలా తీవ్రంగా ఇబ్బంది పడుతున్నారు. సో ఏం చేయాలి, మనం ఎలా ఉంటే కనుక డాక్టర్ని చూడాలి. ఒకవేళ మీకు కనుక ఈ లక్షణాలు వస్తే కంగారు పడాల్సిన అవసరం అయితే లేదు. ఇప్పుడున్న ట్రెండ్లో ఎవరికి కూడా ఆక్సిజన్స్ తక్కువ అవటం కానీ, లేదంటే సివియర్గా అయ్యి హాస్పిటలైజేషన్ అవ్వాల్సిన అవసరం అయితే రావట్లేదు. కానీ వాళ్ళల్లో చాలామందిలో మాకు వచ్చిన పేషెంట్స్లో కూడా దగ్గు విపరీతంగా రావటము, చాలా ఇబ్బంది పడటము, వాళ్ళు మాట్లాడలేకపోవటము, పని చేసుకోలేకపోవటము, ఇట్లాంటివన్నీ చూస్తున్నాము. ముందు మనం చేయాల్సింది ప్రాపర్గా రెస్ట్ తీసుకోవటం. ఎవరికైనా జ్వరం వచ్చింది, దాంతో దగ్గు మొదలైంది అంటే పర్లేదులే, ట్యాబ్లెట్లు వేసుకొని ఆఫీస్కి వెళ్దాము, పని చూసుకుందాం అని కాకుండా ప్రాపర్గా ఇంట్లో ఉండి రెస్ట్ తీసుకోండి. తగు వాటరు, హైడ్రేషన్ ఇవన్నీ మెయింటైన్ చేయాలి. ఈ చేసిన తర్వాత కూడా దగ్గు కనుక మనకు తగ్గకపోతే, ఎక్కువ అవుతున్నట్టుంటే కనుక మీరు మీ దగ్గరలో డాక్టర్ సూచనలు, సలహాలు పెట్టి మందులు వాడితే కనుక ఒక వారం 10 రోజుల్లో పూర్తిగా నయమవుతుంది. దీనికి మనం యాంటీహిస్టమిన్స్, కాఫ్ సప్రెసెంట్స్, కొంతమందిలో నెబులైజేషన్స్ పెడుతుంటే కనుక ఈ దగ్గు సహజంగా చాలా మందిలో తగ్గిపోతుంది. కొంతమందిలో చాలా రోజులు నీరసం కూడా ఉంటుంది. ఒక వారం నుంచి 10 రోజుల వరకు నీరసం ఉంటుంది. ఇట్లా నీరసం ఉంటే కంగారు పడాల్సిన అవసరం ఏం లేదు. ఇది సహజంగానే జబ్బు యొక్క లక్షణం, వైరస్ యొక్క లక్షణం. సో నిదానంగా శరీరానికి కనుక టైం ఇస్తే కనుక అదే ఇట్ విల్ రికవర్ బై ఇట్ సెల్ఫ్. శరీరం అదే తనంత తనే మెల్లిగా కోపప్ అవుతుంది. మనం గుర్తుంచుకోవాల్సింది ఏంటంటే ప్రాపర్గా రెస్ట్ ఇవ్వటం. జబ్బుకి కూడా మనం కొద్దిగా విలువ ఇవ్వాలి. సో ఈ ప్రికాషన్స్ అన్నీ తీసుకుంటే కనుక ఇబ్బంది లేకుండా ఉంటుంది. ఒకవేళ మీ ఆఫీస్లో కానీ, మీ ఇంటి చుట్టుపక్కల కానీ, మీ చుట్టాల్లో కానీ ఎవరికన్నా జలుబు, దగ్గు ఉంటే కనుక కొద్దిగా ప్రాపర్ హ్యాండ్ హైజీను, తుమ్ములు వస్తే కనుక మాస్క్ పెట్టుకోవటము, ఎవరికైతే ఇబ్బంది వచ్చిందో వాళ్ళని మాస్క్ పెట్టుకోమంటాము. ఇట్లా చిన్న ప్రికాషన్స్ కనుక ఫాలో అయితే మనం రాకుండా నివారించవచ్చు. మనకి ఫ్లూ వ్యాక్సిన్స్ కూడా ఉంటాయి. ఇది కూడా సమయమే. జనరల్గా మనం జూన్ నుంచి జూలై నెలలోనో, ఆగస్ట్ నెలలోనో తీసుకుంటే కనుక ఆ వ్యాక్సిన్ తీసుకున్న 8 వారాలకి మన బాడీలో యాంటీబాడీస్ వస్తాయి. అప్పుడు మనకు వచ్చే వానాకాలానికి, చలికాలానికి రక్షణ కింద అవి పనిచేస్తాయి. సో కామన్ ఫ్లూ, కామన్ కోల్డ్ ఇవన్నీ కూడా ఏ వైరస్ అయితే కారణమవుతాయో దాన్ని ఈ వ్యాక్సినేషన్ కవర్ చేస్తుంది. అది మనం ఈ సమయంలో కూడా తీసుకోవచ్చు. ఎందుకంటే వచ్చే చలికాలానికి దానికి కూడా మనకి ప్రొటెక్షన్ ఇస్తుంది. క్వాడ్రి ఫ్లూ అని రకరకాల కంపెనీలతో ఒక 4 వ్యాలెంట్ ఉన్న వ్యాక్సిన్స్ వస్తాయి. ఏదైనా మీరు తీసుకోవచ్చు. మీ దగ్గరలోని డాక్టర్ని కానీ ఎవరిని సంప్రదించి వ్యాక్సినేషన్ తీసుకుంటే కనుక ఫర్దర్గా మీకు ఇన్ఫెక్షన్స్ కానీ, లేకపోతే కామన్ ఫ్లూ ఇట్లాంటివి కానీ రాకుండా నివారించడానికి వీలవుతాయి. థ్యాంక్ యూ.